忙因果，谁个可看破？可否放低恩怨，放低碰撞？离欲分心，成全会如何？知否最好的是活到快乐？谁又背负太多，终日彷徨，唯望顺从自己感觉没错。其实顾虑太多，也没结果。你愉快能自我量度，谁人算爱是非，听了如何？没有必要情绪上落，回放你自我，无谓上心太多，平常地淡然变无奈。谁人算爱是非，可以如何？面对他如离歌，轻轻一笑一走过，烦恼只因你不快乐，与你一起痛楚我再过。ไอ้ยาพระมหาธมนี้เจรบอกขยมแมนไงการปฏิปราตงอนี่คือใบพินิพระจำนั้นเพียงก็แต่ปนอมาจากอีบานิเชยธาใครได้จำนวนหนึ่งจำนายรุ่ยขอดบานใบชายพระจำนั้นนึงกาพระอาลุกใส่พงได้ล่อล่อนะแต่หายไปนะบกดอกรุ่ยรอเต๋อให้ช้ำตรบานประมาณได้จำประหารมวยขายติดบ่าวตามช้ำประหับประหารประมาณประมาณเต๋อปีดองประคายลูกใส่กำปุ้งตาเมียนไอ้ยารอสีเบาประบานประจานันตาไอ้ยาลูกตะกายเช้าบะเมียนเอากากราวยาหายช้ำเอาโจรวมพองนะลูกตะกายประกาศชีบานประโยชน์เต๋อมันอ้อสำคัญคือยังสบายชิดหนึ่งลูกใส่ตัวบ้ามันมีหน้าไว้ติดที่ชมสมลิสันหาตามสมรูตามสมรูลองอย่าไปจะช่วยแมนถ้าใกล้ในจิตใจเงียดเอาไว้ได้เงียดใจกับเรื่องโอ้ยไปจะช่วยนะเอ๋โชว์ตินี่จำอะไรกับชมแมนตีนั่นมันสมตุกตีเอ๋สมตุกแล้วชมบานกาบันดาไอ้ชายกวนนานรถบัดสมลงมาชะลึกเล่งตู้กูจดเตชมบานทายชื่อกำฮอร์บอไอ้ตีลูกมาชะลูกมาชะมันไทยแม่นี่ทายสมนอกชมมันปริกซอคือขยมกับปงแต่เกิดในไม้ทมหลวงก็กาเปิดเชียงก็บ้านปีชาก่อนนั้นแต่ชาก่อนนั้นบ้านก็ปีน้ำมันลุ่ยบนโต๊ะกาตามด่านทิศนายจอทั่วอาเกตดังปนในหายเกินึงไปยัดเชียงมนตามก่อมบ้านไอ้ได้จังกูซาลุงมาจ้ะตามปิดเต็งวิธีนี้ขยมกับจังทั่วได้กรนตายครูสาวเมืองมุกเนี่ยมันจอมลูกใส่ลูกใส่มีปัญหาเฮ้ยคือลูกมิจฉาเจ้าคนนอมสินามาตินี่สุดใดเนี่ยหมายทมสุดใดเนี่ยใส่ปู่ไอ้ตระกาไอ้ยืงตระแต่หกใบพยามือจอดทวยเจริญโดยตัวไอ้เชื่อมตุกมุกอันเนี่ยหมายทมรวยเฮ้ยก่อนทักเชื่อมควักกากูซ้อมไอ้ซ้อชกายปรุ้งมันได้ค้ำชกายค้ำมันได้ปรุ้งมันดังจีมาตินี่ทวยใส่ตีละอ้อสมใดตรองเข้มสงสัยในหมายทมประพฤติบดอกรตกรรมมุ้ยตีมุ้ยละเมิดหนึ่งกาหามปรามระบอสลาสรกด้วยประมุ่งเต็งลวงก่อข้อจับบ้าตีปีเต็งหนึ่งลวงก่อได้ลุยปีเครื่องริชกาแต่ตัวริมมันแต่ตัวลงที่ปีจึงสลายบัดมดเรื่องนี้มันแปะป้อนหนึ่งไอ้ตีทอยจะมาค้างเตยฉลาดชายก้อนลวงก่อไอ้ไม้มันตีมันดังท้ายในจีไอ้ตีจึงหมายทมสกอลชายก่อนนานตีมันสกอลจึงเนี่ยนั้นลวงก่อไอ้หมายทมก่อไอยังมัดดังตีส้มกันเตยหลุดเลยเมื่อตะเมกามาเตยเฮ้ยหลังโคอยู่ท้ายเมื่อเกตเตยเมื่อเกตเตยกูตายตะสู้เกวินให้ยาชิโร่ชื่อหน้าไม้ทมเยธาก็ไอ้ยังมัดดังตีช่างไอ้ไปเจ็ดทางก้อนมัดบ้านเปียปอนเฮ้ยก็ปนใต้เมกามามุกลุกสลิดสลังโดยชื่อมนุษย์ชื่นชั้น
ខ្ញុំមិនអីទេនៅញញាក់ទៅត្រើកទៀតមើលមកខ្ញុំដូចជាមនុស្សឈឺដែរទេតើលោកខ្លាចមែនទេអត់ទេតើលោកបានធ្វើអីខុសមែនទេខ្ញុំអត់ទេអត់ទេតើលោកស្រីតេញនឹងលោកអង្គររាជការមែនទេហ៎លោកស្គាល់ថាកូនណានទេលោកធ្លាប់ជួបគេប្រមាណដងតើលោកធ្លាប់ជួបគេហ៎តើគេធ្លាប់លោកកក់ឲ្យគូលោកមែនទេហ៎ឆ្លើយមកមេកាម៉ាកុំនិយាយអ្វីទាំងអស់ហើយមិនបាច់ខ្លាចទេទូចិនហ្វឹងឯងចង់ដឹងមែនទេអញ្ចឹងខ្ញុំទៅសាលាស្រុកជាមួយឯងដល់ពេលនោះឯងអាចសួរសំណួរតាមចិត្តឯងចុះល្អទេអញ្ជើញអ្នកម៉ែធំទៅបងស្រីយើងមិនអីទេឆាប់ទៅរកលោកម្ចាស់ទូចិនមីងទៅបាទបាទបាទអ្នកម៉ែធំសូមអញ្ជើញទៅអោអូអូទូថាងវ៉ាន់ជិនពេលនេះអ្នកនៅក្នុងសាលាស្រុកហេតុអីមិនលុតជង្គង់យ៉ាងណាខ្ញុំក៏ជាម្ដាយលោកម្ចាស់ឯងដែរគ្មានម្ដាយឯណាលុតជង្គង់នៅក្នុងមុខកូនប្រុសទេប្រយ័ត្នតែទេវតារន្ទះដាក់ទោសទៅអាយ៉ាពូកែវោហាសាមែនឡោទុកថាអ្នកក៏ជាម្ដាយខ្ញុំមួយរូបដែរជំនួសឲ្យការលុតជង្គង់ខ្ញុំទទួលស្វាគមន៍ទៅចុះសេណាយកតុកឲ្យគាត់មួយទៅបាទលោកម្ចាស់ណែចង់សួរអីឆាប់សួរមកចុះខ្ញុំត្រូវទៅហូបបាយថ្ងៃត្រង់និយាយមេធ្មប់ល្បិចច្រើនហេតាមអ្វីដែលខ្ញុំដឹងឆាគាត់ណានអសារទៅជួបអ្នកណាអ្នកទាំងពីរជាអ្វីនឹងគ្នាគេជាសាច់ញាតិខាងឆ្ងាយបងប្អូនមកលេងគ្នាខុសច្បាប់ដែរពូកែប្រឌិតរឿងមិនសមហេតុផលរឿងសាច់ញាតិឆ្ងាយរបស់អ្នកខ្ញុំមិនដែលឮតន់តែសោះអាយ៉ាខ្ញុំមានបងប្អូនមិត្តភក្តិច្រើនណាស់គិតថាលោកម្ចាស់ឯងស្គាល់អស់ហេលោកម្ចាស់តើខ្ញុំគួរសរសេរឈ្មោះពួកគេម្ដងមួយឲ្យលោកម្ចាស់ដែរទេអ្នកទាំងពីរជាស្អីខ្ញុំមិនខ្វល់ទេយ៉ាងណាលួយអង្គររាជការគឺជាបទអក្រិតអាយ៉ាលោកម្ចាស់ខ្ញុំជាមនុស្សស្រីទុនខ្សោយមិនដឹងរឿងលោកអង្គរលួយស្អីទេកុំចេះតែប្រឌិតរឿងចោទខ្ញុំពិតឬប្រឌិតមន្ត្រីគង់តែស៊ើបដឹងយ៉ាងណាកុំថាខ្ញុំមិនបានរំលឹកឲ្យសោះណាអ្នកនៅពីក្រោយឆាកកូនណានគឺមនុស្សដែលលក់អង្គរឲ្យអ្នកនោះប្រវត្តិរបស់គេមិនមែនធម្មតាទេអ្នកដឹងរឿងគេច្រើនយ៉ាងនេះគេអាចនឹងសម្លាប់អ្នកបំបិតមាត់ខ្ញុំណែនាំឲ្យសារភាពប្រាប់ការពិតប្រសិនបើគេត្រូវកាត់ក្បាលអ្នកនឹងមិនពាក់ព័ន្ធនោះទេចង់បំភ័យខ្ញុំម៉េចបើមានផលតាំងមែនឯងមិនខំសុកសិតឲ្យខ្ញុំមិនដឹងទេខ្ញុំដឹងខ្ញុំជាបន្លាក្នុងកាយភ្នែកឯងឯងមិនដែលពេញចិត្តខ្ញុំទេតែក៏មិនគួរប្រើវិធីនេះមកចោទប្រកាន់ខ្ញុំដែរខ្ញុំចោទប្រកាន់អ្នកហ៎ហ៊ានស្បត់ទេថាអ្នកមិនបានទិញក៏ទុកថាមិនបានលួងក៏លួចពីឃ្លាំងយុត្តិធម៌គួរតែមានចំពោះរៀនដូចខ្ញុំខ្ញុំមិនចង់ខាត់ពេលនឹងឯងទេម្យ៉ាងទៀតគ្រប់គ្នានៅទីនេះសត្វតដឹងឯងមានកំហឹងនឹងគ្រួសារខ្ញុំប្រាប់ចុះកុំប្រាវិធីស្មោកគ្រប់បែបនេះមកសងសឹកគ្រួសារខ្ញុំទេវតាមានភ្នែកមិនទទួលស្គាល់ទេហ៎ធ្វើទរណកម្មឯងហ៊ានណាខ្ញុំមិនហ៊ានណាអ្នកដែលទុកខ្ញុំជាគ្រួសារទេខ្ញុំក៏មិនចាត់ទុកអ្នកជាម្ដាយដូចគ្នាធ្វើទរណកម្មហឺលោកម្ចាស់ធំធ្ងរពេកដឹងហ៎ចាណាក៏ជាបាយធំដែរមើលគាត់ទៅចាប់ដើមភ័យហើយសម្ដែងបន្តទៀតបំភៃបំភៃបំភៃមេកងអានទៅរៀបចំសម្ភារៈសម្រាប់ធ្វើទរណកម្មបាទលោកស្រីទូថាងនេះជាឱកាសចុងក្រោយរបស់អ្នកហើយខ្ញុំមិនដឹងទេមកអ្វីក៏ខ្ញុំមិនដឹងដែរខ្ញុំមិនដឹងទេសេណាឯងហ៊ានហ៎យ៉ាមិតហើយអេលោកម្ចាស់ខ្យល់អីបត់លោកម្ចាស់មកលោកម្ចាស់ចាប់ប្រកាន់ម្ដាយខ្ញុំថាលោកអង្គលួចពីខាងរាជការតើលោកម្ចាស់មានផតតាំងទេអូរឿងផតតាំងមិនទាន់មានទេទើបពួកយើងអញ្ជើញគាត់ដើម្បីមកសាកសួរឲ្យបានស៊ីជម្រៅឆាប់ឡើងរៀបចំតែរៀបចំតែមានផតតាំងទេចឹងសុមេតាឆ្លងកាត់តាមច្បាប់ជិនសិនមុននឹងសួរចម្លើយគាត់ណែម៉ែយើងទៅផ្ទះវិញច្បាប់មហាឈិងមិនបានចែងថាប្រព្រឹត្តបទអក្រិតត្រូវតែមានផលតាងទេអហ៎ឯងណែម៉ែណែម៉ែហើយយ៉ាមើលរឹកពីគាត់ចុះមើលយាយចាស់ល្បិចច្រើននោះចុះលោកម្ចាស់គាត់ជាបងប្រុសលោកម្ចាស់ច្បាប់អីក៏ធ្វើអីគាត់មិនបានដែរហើយយ៉ា
มีดังเรื่องแต่ให้ขวาตันแต่เตียดซ้อนไม่ไม่ปราบชมตามตรองเมาถ้าเปิดโดยฉันฟังในใจถ้าไม่ลุยลู่องค์ก็ไปแคลงได้ทีแมนแมนยังแมนแมนคือชื่อเรื่องรอให้แต่แบบแมนมีปัญหาอีกชมช่วยมาอัดบานทีแมนไม่ลู่องค์ก็แมนใต้มันไปบารอมตีกอแต่งนู้เชี่ยระบอกลูกมันจ่าอีติงฟานมันแนะเชี่ยมันตรีมันแนะจีชมุนกอทองแต่งปูนตาเมียนไอตรคล้างหมายเปียปอนชมุนปูเกี้ยคือมาสิงเกจีแนะนอนปีมิกามาลูกดังทันนี่คือจีรุ่งคอจับฮัดได้คือที่หมายชมแต่เปียปอนลูกมันจ่าได้สักชมขึ้นประอ้อปิดเคลียร์ที่บ้านจีชมปราบลูกใส่บ้านให้บ้านเฮ้ยเกมันขอเตนนี่จีกำหนดไม้ก้มบนโตเกไอ้บนโตไม้จมูกเต้นายไม่ไม่อาจประกุลองโกตาริชกาบ้ามันจังเตี้ยฉันฟึ่งหนึ่งตามไม้มันแรงเตี้ยปัญหาเนี่ยคือมินแค่ดอสไลบานไล่มันบ้านเอาไว้แต่ไม้ฟืนนี้ดำไปกรูสายยืงโกนเพราะไอ้มันกันกายการขนมเตี้ยไอ้มันโยนสถานภิบุยืงเป็นนิเต้นายไม่ยืงไอ้มันสมโหเฮียด้วยคาพิมุนแต่ไม้ก็มันกู้เพื่อขอจับได้เป็นนี่ไอ้อจ่าเฮ้ยธนาก็ทมจึงเกได้เรื่องไอ้ตรคล้างเรื่องนี้มันสำคัญที่นี่คือจะเรื่องข้อจับหมายชูได้ที่ข้อจับตาวิญญาณไหมหมายมีอาวุธสำนักขนมได้เกเถอะไอ้ไม้มันบานเต้เข้มหักกรุ๊ปนี้มาติ่งยุบจ้องเอากรุ๊ปนี้ช่วยเรามาโชว์ใบย้อนก็ได้บัดเต้ตลอดมาวิ่งลูกมิจ้าลูกใส่ปรับกับไอ้เถอะบ้าลูกใส่ทมบานหายบานหายกูจะเต้นกูจะเต้เรื่องแต่มวยเป็นเนี่ยได้ยังไอ้เถื่อคือตามด้านตะโกนชายฮายาชอบเลยคืนเกปีไทยมาเฮ้ยบัดแมนเฮ้ยบ้าจะชมก่อนแต่ละคนได้เกย์ละคนมันบ้าระหดตีมันนังกระไรเกย์กองแต่รถจังปิดสลบประกอบให้ดารับน้าจับคลุนเกย์เหมือนตอนบ้านให้ลูกอังกอเกย์จะบ้าจีเอริบังวิรุณจังรุดรุดใช่ไงก้มสมัยอ่ะซอไอ้จำแต่มือตึ้งนมป้านมป้านมป้าจมหอยจมหอยกระดาษนมป้านมป้าจมหอยกระดาษไปบ้านแม่เถอะไปเนอะจับไปบ้านจับไปบ้านลูกบุญชาพูดลิ้นในคลองมือเตี้ยทุ่งเท้าอะไรยังมาบ้านในทางกงหันทางนี้ทางนี้แม่น้องทางนู้นร้องนี่อาจารย์เตรียมจับพลุ่มที่กรุบเพื่อนจับไปบ้านไอ้เจ๊ปากเต้ปากเมาปากเต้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 บ้านลูกมันจักขมิ้นพอต่างตีกลมหายขยมเมาตีนี่ไอ้ขยมเหมือนแม่อดมีนการเงียดถือตีพอต่างขยมกับพงแต่ตามรอให้เตียงเอาเวมีนปรำปีปรำปีปรำใบปรำใบปรำบุญปรำบุญยังไหมคลายหายไอ้เป็นเนี่ยบ้านเคยเงียดใส่ไงหายเนี่ยหนึ่งกันแต่คลายเฉียงนี่เซน่าน้อมคลุนชากรงนานเมาบ้านในทางไหมขมิ้นตีชมจ้องเอาเนี่ยมือชมออกไปก็ได้อย่างไหมทางกองนั้นลูกหนึ่งก้อนมิ้นตำเนี่ยตำนองไอ้จำรีบลงมาจ่าขยมชมวยในสไลตูเชิดไอ้กูโรซี่ชมวยขณีเชื่อระบอโรซี่ไอ้ได้ขยมบ้านในน้ำก้อนไอ้ตัวยังก้อได้ลุยมาปิดแคลงริชการุ่ยหายยกตัวลูกนักเครื่องทิพย์สร้างเงินดำใบบานปลายจำหนึ่งตัวมันแต่ตัวสก้อนก็ปีบ้านหนึ่งดอซานได้ลูกสไลตูมิ้นเอาไว้จ้องยี่ตีมิ้นปนแต่สมจริงจริงลูกจักตะปีเนี่ยบางตีฮะเขาเมียนเอาไว้เตยแหละบางหนุ่มตีเมียนไอ้นี่ยีในตีนี่เฮ้ยนี่ยีเฮ้ยนะก้มสไตล์กร้อยอ่ะซะช่วงคลายทันเนี่ยเต้แต่สไตล์กร้อยยีมอกึ่งใจตีจุ่มหนุ่มนี่กราบปีขยมเฮ้ยเมียนเนี่ยรุมจุ่มไนท์มาเนี่ยตีอ๋อจังหล่อเฮ้ยมาเนี่ยนุก็เมียนโตได้เกตเตอร์ตัวโตตามฉบับหล่อนะตรองตรับสับไอฉบับนะมนุษย์มาเนี่ยนุคือเชี่ยมาได้ระบาดลูกมาจ้าจ้าวเสี่ยวยินยิ่งเด็ดปะนะขนมสาวนาคาเฮียนยิ่งเปี้ยเหมือนปะนะ
ฮ้อบ้ามันคือถักเขยิมในใยกาเปิดหรืออัดนุ๊กจังน้องครูเนียงมาสู่น้องเต้อย่างน้าก็เขยิมเมียนกันสัญญาเพื่อกี้แต่ปีเจ้าฮัตเลยค่ะขนมนุ๊กเสียจะบังนะเนียงจะรวมจำนายประปรามร้อยกำลังยิบเด็ดนะสินะน้อมก็แต่คุมรงจำกากัดโต๊ะบัดสาวนาก้าทำไมหากไอ้มาเตยถือแบบนู้กวนปราบทาเตยกาประมาจำนวนไม้กับไอ้กวาดใช้ปรามรอยดำลังเมียนตาปนังโจกให้สัญญาได้กวาดทาเพื่อคิดถึงซองค้างเจ้าฮันตะเลคาเจียวไว้เมียนตีอ๋อกวนไอ้ไม้เจ้าฮันตะเลคามวยถ้าจำเป็นเสียจับนางไอ้กับการสัญญามาไหมจับเฮ้ยจอมแต่กวาดแมนเฮ้ยอ๋อยายปึกปุ่นนี่เมียนเมตตาก็แต่เจนึกคืนแต่การชมเตยจองจึงจบเฮ้ยตาบ้านไหนทำไมเตยเนี่ยไม่คือกอดที่เนี่ยไม้โจลกอดทำไม้โจลประจมุ่ยกอดโจลได้ลูกก็ลุยไปริชกาหรือมือกับช่องกระบัดแผลงให้พร้อมตัดเลนกอดเมื่อเติงจังไห้มันจังหลุดใส่ก็เติร์จับกลุ่นโดยขี้เรื่องนี้ไม่หนังอาเต้ขยำกระทากอดมาขยายประธรรมดามันสมานทะไอ้ไม้ส้มตัวจันฟังไม้ปัจจิลงงนะไม้อัดบานกลางเงยชื่อเนี่ยดตัยเป๊กขยำเถื่อนเนี่ยกรุบขี้เมียนปัญหากกำจังไอ้แม่แม่จะกำห้าลูกใส่ตีกือตู้ทางวันจันจะเนี่ยดันแตะลูกใส่เตรให้ในไม้มันเขาตีไม้กรอนแต่ช่วยกวนเตรให้กวาดจีมนุษย์ละใบจันปื้อปนลูกใส่มันเขาตีเนี่ยไอ้มีนผ่านการละอ้อช่วงกำมีนเจียงเรื่องมอมได้จำมือช่วงตัดสายจมูกเย่จ้าไอ้เนี่ยรบีบเนื้อลูกไม่จ้าใช่มั้ยเอาฉับล้างลูกไม่จ้าเนี่ยไม้เนี่ยไม้ทัวร์ใส่นึงกระลังสันมั้ยไม่โจครุ่นตัวตัวโตเนี่ยไม้ทั่วบ้านนี้ดำใบไอ้เต้ก้นโปรลำบากดอกก้นหายไม้ทั่วนี้ดำใบแอ้งกัดกระไดได้ยึดติดทอไม่กองแอ้งยกช่ำตะคมครุ่นเต้ลูกใส่ก้มทั่วช่ำปีบ้าไอ้นะมือมัดก็มันบ้านในใจได้ฉันฟังโยไม้ดักกุกเต้บ้านมันดอสายเรื่องนี้ก้นทั่วตามตัวนาทีมันบ้านติดตีฉันฟังลูกใส่ดำใบไปจ่อยลูกมั้งจ้ะสับตามก่อนเต้สับตามไม้เต้เนี่ยมาเลิกนี้มาเตร่ตรอมมือหรือเยอะช่วยหนึ่งช่วยมาเช่นหมอบวิงตามินเรื่องไอ้การลังหากไอ้ขบุอันคลายที่จะบ้านนี้คือบอกปลาลูกประชาหนึ่งเฮ้ยคือบ้านนอมนุษย์มอสลาสก์ถ้าจ้องสู้จมไหลชาวกวางนานหากก็มองคอมโจกิตือหากไอ้มันมาชกก้อนดาวซาแต่บัญชุบก้อนนึงเฮ้ยเตี้ยปูจึงหายเตี้ยชื่อแบบนึงมันดังหักกับใบกุนรวมกันโยสไอ้ทีบ้องชินแนะนำคลุนใช้ก่อนนะประกอบคลุนคือหมอบิงสมตัวบ้องดองเล่นกีตือเฮ้ยกิจจะเช่นพิศรกสารจังเตอหายบ้องจับผงรถสาใส่ถ้วยคนหนึ่งจับบ้องซ้อมขึ้นมันไตรตีอย่างนั้นก็จึงเหมือนมันจะกุนักแค่ตัวอยู่ได้บรรจุมาได้ข้างในโจกุกได้สาได้ครูนายได้ถึงนี้ก็พูดแต่มาได้เราบอกบ้องก็เลี้ยงเราไว้ด้านหนึ่งไม้มาได้บ้องเบาปราณหนึ่งไม้ชมมาได้ชมใครจะจนซ้อมกับมดพร้อมมาได้บ้องบ้องดึงจับนะท่านน่ะนะเขาน่ะนะเต้เม่นไม้เราบอกบ้องข้อแต่ก็ทุนนี้ขึ้นเราไม่ครูสาครูสาปูจึงมาโดยมนติดที่ไอ้ชุดได้ตีหายมาจางทิพย์ในไม้จะมีตัวจับกุ๊กแนวดอกตื้นนึงก็จะไม่ฟูซินยังมีเพียบระกำหรอกก็ครูซาตูเตจิยังน่าบ่มันจะเอาในไม้นั่นครูซาตูมีเรื่องลูที่ไอ้ชุดได้ที่ชมโยลตายเรื่องนี้มันมาจับหลงใหญ่ที่เลือดลูกนี้มีนปั๊บมีนยึดแต่ท้อให้ไอ้หนึ่งเชื่อพิจับไปเลยมีนสาเสติดเฮ้ยปลุกบ้องบ่เปลี่ยนพิจับมีนเจตนาดอกแรงเกยไอ้ดังท่าไว้ชิแพกได้พิบได้ที่ไอ้แล้วบ้องมาได้ครูนายจึงอดที่จันฟังดามไปกับพวกมันไอ้ได้สับเธอบังชอบเรื่องนี้เธอนี่มันให้ท้าเพชรได้เพียบเธอคือหลงงคล้ายบ้องปรามนายหรือเบอร์ชุบับดามไปไปยาวคลุนก่อนลองมาไอ้มันไอ้ช่วยชดไม้ระบายชื่นเธอมันให้ตัวเบอร์จะจ้องส่องสักก็มันปราบที่นี่ได้จ้องส่องสักเธอแต่ฉันโฟบามเนี่ยไหวฉันพ้องไงยังจ้องไหวไอ้ใหญ่บ้านหนึ่งงก็หนักแกตันยูHey!
มันวิจารณ์สำคัญแต่ยึดแต่ท้อก็สำคัญโดยขี้มันชมขมิ้นสาไซแต่ชมิ้นวิธีมวยอาจกัดตัวจนละมือบ้านเฮ้ยไอ้ตรกาไอ้ปงปรยิงชี้จะไปขาดหุ่นนะผู้ไอ้จังนำยิงตัวนะปงปรยิงตั้งผู้ไอ้รู้จังนำยิงตัวนะโอ้ยจู่พอผู้ไอ้จังบังไอ้ตึ้งยิงแข็งผู้ไอ้ยิงไอ้เอาตรักตั้งผู้ไอ้จังบังเอาตะบังเล่นยิงผู้ไอ้จังบังไอ้ช่วยพ้องช่วยพ้องน่าพ้องบอกดิส่งบอกคำสลับขยับไอ้คำสลับขยับไอ้แล้วใครเตียวจะมาจะให้หัดไอ้หัดไอ้พวกเกย์จังสำหรับขยมหัดไอ้พวกเกย์จะมนุษย์ในตะกายเรื่องก็พวกเกย์เป็นชนมนุษย์มาบำบัดมาลูกใส่ลูกใส่มันสลับลูกมาจ้ะไอ้เลยลูกใส่ตีไปสลับให้ตัวเจี๊ยบมันในเย่ไว้ก็ปุกเกในแต่ช่างสำหรับลูกใส่ชมในเย่ในเย่กรุบยางน้องเข้มเติร์นสลาสรกวิ่งส่งน้องเข้มเติร์นสลาสรกวิ่งพองเข้มส่งบ่อส่งบ่อฮะแล้วมาแจ๊ะหัดไอ้บ้านเจนจังในไม่เรียการล้างพวกมีนเมตตาติ่งนัวมันตรำแต่สำหรับจูบกงในช่างสำหรับชมเตียนสำนักบ้านอันให้หนึ่งบอกโอนกาปีเข้มไม่ในเข้มปีหนึ่งสลับแต่ให้อ๋อเนี่ยหมายทมในรูตีไอ้สำนางนะไอ้ฮุยลินไอ้น้าไม้ชมลูกใส่ก่อนไอ้น้าไม้ชมก่อนตะเกะสำหรับให้ไม้ชมสลับให้ก็ยิ่งจะไอ้เธอไอ้ไม้ชมสลับชมนึกสำหรับยิ่งจะไอ้ไม้ชมนึกสำหรับยิ่งจะไอ้ไม้ชมติดใจจังชมนึกสำหรับกี้ไหนลูกมาจ้าติดใจจังติดใจจังเต้เล่นชมปรับท่าเล่นชมดอกเล่นยายจันนี่ตื้อดอกเล่นชมฮัดไอ้ดอกเล่นชมฮัดไอ้ตื้อชมตรีกาเอาปูแต่งอ่อนนุ่มเวิร์มมาสำหรับเนจจมูกชมชมเอาเนี่ยแต่ตาไม้ระบอกชมลูกมาจ้าลูกมาจ้าชมส่งฟอจันฟังคนเปล่าระบอกชมต้องต้องเลยหมายไอ้นะชมนี่ยี่ชมนี่ยี่ยี่ไอ้คือชมปลอมสารเพียบคือลูกมาจ้าอีติงฟานจินเนี่ยลูกอังกอไอ้ชมชายกองนั้นได้ตัวใสเก๋จีชมวยกับตาเก๋เมื่อกาขอบใจตัวอังกอหนึ่งลูกอังกอจังเนี่ยมีตัวหนึ่งที่จังพระหนึ่งคาพระจมในมันตีเนี่ยตามเป็นพระเตียงอ่อนนุสตัยจีพระขยมจมในชอบพระพรามร้อยดำลังนุคือขยมตามเตียงเนียงตกกรอนจีอาบทจัดการจมวิไอกุยเซียงก็ตรารุ่ยหายหรือเนยกรุบเปี้ยกรุบมันเอาก้อนเจ้าฮันตะลิกาบ้านสมัยมันอายุจิตพอตังเชื่อกรุบมันเข้มเย่ผู้อันตัวการแบบนี้แฮะอ๋อมนุษย์จังสำลับเนี่ยนึกขังใครให้อันบอกกดเชิงเตยบ้านฮะเอออายาอาเตอาอายุมักจะมาขย่มปลอมจอหัตถลิขาเฮ้ยรอนะเปิดสกัดคำจุกจีให้เนี่ยไม่เชิงหมอบ้านขมาวเย้ยขบาร์บอกไอ้ขบาร์ไอ้ละอ่อนนะไอ้ยกขบาร์วิ่งเฮ้ยขบาร์เดี๋ยวนี้คืนทะเลใดนุคืนในตรังนี่การสลับการพลันก๊กสตาร์จะเรื่องคลายคลายบ้าเหมือนฟื้นบ้านนี้ตาเนี่ยพร้อมสารพิบตีปู่ไอ้ปู่ไอ้ตู่จันฟังไอ้กูไอ้สอบนะกูไอ้สอบกูไอ้สอบนะเรื่องนี้เนี่ยจะเนี่ยปรามุนตีเนี่ยบอกปราณหมายขยมมุนเพื่อไอ้เลนเนี่ยตัดเต้ถึงเวินนู้นถึงเวินมาร้อนเนี่ยวิ่งเซน่าน้อมคลุนกดแต่คมจำกากัดตัวต้องปากวอลยืงยืงใจตาคลุนไอ้เฮ้ยไอ้จำตึงตื้อเจี๊ยบเลย
ตานไฮบ้านแต่จับครุนอีติงฟานเพลิมตัวตู้บัญชีอ๋อไอ้ไฮน่ะมั้ยชกายชกตู้จันฟังอ้อยมนุษย์มาจับខ្ញុំធម្មតាទេព្រមទៅទូកំហុសទៅបានហើយលោកម្ចាស់លោកម្ចាស់ឲ្យខ្ញុំទទួលកំហុសអញ្ចឹងប្រកាសជាអញ្ចឹងហើយលោកទទួលរងថ្មបាក់យ៉ាងណាក៏មកឲ្យពាក់ពន្ធអ្នកផ្សេងលះបងគឺអ្វីដែលលោកត្រូវធ្វើបើខ្ញុំជាលោកវិញខ្ញុំក៏ធ្វើអញ្ចឹងដែរអត់តែលោកម្ចាស់ទុកចិត្តចោមានឱកាសខ្ញុំនឹងជួយលោកមកវិញលោកជាប់គុកមួយរយៈប៉ុណ្ណោះទេលោកម្ចាស់លោកម្ចាស់ត្រូវតែជួយខ្ញុំផងបានអង្គុយចុះអង្គុយចុះទៅហឹកតែរងាប់អារម្មណ៍សិនទៅណាអីទីងហ្វានជាមន្ត្រីមួយរូបបែរជាលួចអង្គររាជការលោកឲ្យប្រជារាស្ត្រសំហើយតែត្រូវចាប់ខ្លួននោះលោកម្ចាស់ទូមានសមត្ថភាពអាចចាប់បានមន្ត្រីពុករលួយលោកម្ចាស់ទូសុក្រិតយុទ្ធធរសូម្បីតែម៉ែគាត់ធ្វើខុសក៏ចូលសាវនាការដូចគ្នាដែរអ៊ីទីងហ្វានលោកគឺជាមន្ត្រីរាជការបែរជាធ្វើរឿងខុសនឹងច្បាប់លួចអង្គររបស់រាជការនិងលក់យកប្រាក់ចូលហបាំងខ្លួនឯងតែលោកព្រមទទួលទេលោកមានផុសតាំងអីទូថាងវ៉ាន់ចិនម្នាក់ដែលនៅក្បែរលោកបានសារភាពអស់ទៅហើយលោកបដិសានមិនបានទេសម្រាប់ការវិនិច្ឆ័យទោសខ្ញុំនឹងជម្រាបទៅរាជការជាមុនសូមឲ្យរាជការធ្វើការកាត់ទោសឲ្យធ្ងន់សេណានាំខ្លួនគេទៅរងចាំដំណឹងពីតុលាការវិនិច្ឆ័យទោសអត់ជប់ជាមន្ត្រីស្អាតស្អំទូជិនហ្វឹងអាយហ៊ានអាយប្រឆាំងនឹងមន្ត្រីធំអាយនឹងស្លាប់យ៉ាងមិនល្អបើគេនិយាយច្រើនណាស់ខ្ទុំមាត់គេឲ្យចិត្តហើយនាំគេទៅទូថាងវ៉ាន់ចិនទិញទំនិញពីចោដើម្បីប្រយោជន៍ខ្លួនហ៊ានលួងកងរាជការប្រព្រឹត្តខុសនឹងច្បាប់តែឋាននេះជាទោសលើកទី1ខ្ញុំនឹងពិចារណារឿងក្តីមុននឹងវិនិច្ឆ័យទោសសេណានាំខ្លួនគេទៅបាទលោកម្ចាស់បាទលោកម្ចាស់ចំណែកចៅសៀនយិនបន្ទាប់ពីស៊ើបអង្កេតរួចមករកមិនឃើញភស្តុតាងបញ្ជាក់ថាមានពាក់ព័ន្ធនឹងរឿងនេះទេម៉ែត្រូវបានគេបោកប្រាស់ម៉ែអាចមានសេរីភាពវិញហើយបាត់សាវនាការចិនហ្វឹងបងប្រមណៃសុំអីពីឯងនោះទេបងសុំឯងម្ដងបានទេអ្នកម៉ែក៏លំបាកច្រើនឆ្នាំមកហើយក្នុងនាមជើងជាកូនប្រុសអារម្មណ៍បងជាណានោះឯងគួរតែបានដឹងច្បាស់ហើយអត់អនាគតម្ដងទៅបងប្រុសមើលឃើញគាត់បែបនេះខ្ញុំក៏ពិបាកចិត្តដែរតែពួកយើងគឺជាមន្ត្រីនគរមានច្បាប់ចង់ឲ្យខ្ញុំល្មើនឹងច្បាប់ហើយខ្ញុំសង្ឃឹមថាបងយល់បងមិនបានឲ្យឯងល្មើច្បាប់ទេបងចង់ឲ្យឯងអត់អោនកុំដាក់ទោសគាត់អីទើបគាត់មិនត្រូវពិបាកណាបើមានអ្នកមករកខ្ញុំសូមឲ្យខ្ញុំអត់អោនគេហើយខ្ញុំក៏យល់ព្រមអញ្ចឹងចាំបាច់ត្រូវការច្បាប់ធ្វើអីទៅឯងនៅតែជជែកទៀតមែនទេបងប្រុសល្មើនឹងច្បាប់គឺត្រូវតែទទួលទោសតាមច្បាប់ចិនហ្វឹងចាប់ទៅពីនេះតទៅយើងលែងជាបងប្អូននឹងគ្នាទៀតហើយអូនេះមិនទេកំបិតក្បាលខ្លាដែលលោកម្ចាស់ប៉ាងធ្លាប់ប្រើហេតុអីក៏ដូចក្បាលឆ្កែម្លេះលោកម្ចាស់ខ្ញុំជឿចាំងលឺអ្នកទិញកំបិតនេះមកតែមើលទៅមុខកំបិតដូចជាជ្រះហើយកុំថាឡាយកាត់ក្បាលដាច់សូម្បីតែថៃឆាងមួយនេះមិនដឹងថាកាត់ដាច់ឬមួយក៏អត់ផងមុខកំបិតជ្រះក៏មិនប្រកាសថាមនុស្សដែរសាកាត់មើលទៅដឹងហើយវ៉ាមុតពិតពិតចង់បភ័យខ្ញុំមិនបានទេយ៉ាងណាខ្ញុំក៏ជាមន្ត្រីពួកឯងមិនអាចកាត់ក្បាលខ្ញុំស្រេចតែអំពើចិត្តពួកឯងបានឡើយលោកមិនត្រឹមតែលួចអង្គររបស់រាជរងទុកទេនៅលួចអង្គរយកប្រាក់តខ្លួនទៀតទោសអាក្រក់ពីរនេះអាចឲ្យលោកស្លាប់ពីរដងខ្ញុំមិនទទួលទោសចាំមើលពួកឯងធ្វើយ៉ាងម៉េចអូមន្ត្រីពុករលួយចំជាស្បែកក្រាស់ពិតមែនណោះអរគុណដែលសរសើរមិនបាច់គួសមទេ
ปูยังปราวิธีตามฉบับดอสไลจมุ้ยมันเตยปกอลุยเตยเตกุยเซียงปูยังนับสับสายเพื่อจะจำมารำด้วยใจท่านลูกมาจ่าอีดามใบแต่เพียเยี่ยมกาเปียขลุ่นไอ้โลกบ้านบางหันชมุ้ยเนตได้เนื้อปีกรอยขน้องหายเกินุมันแม่เนี่ยนาตีกู้ซีเจอสิ้นรวมจากคณีคณีระบอกที่ลูกมาจ่ามันเชื่อเรื่องแต่อ่อนนิติบักช่ำเจ็ดซีจืดสิ้นช่ำหนึ่งไอ้มนุษย์มาตามโลกดักทั้งน้ำปมปนโลกสำลับมนุษย์ดำใบปดปดพอตาการพัฒนาในกุกี้ลูกครอนใต้จะกรอบป้องมุดกรอบบนโลกพร้อมพร้อมจำหลายประช่างตะโกนซีหนึ่งคณีคณีระบอกี้ช่ำสัญญาท่านหนึ่งช่วยยิ่งละอ้อประมาณมันช่ำพวกประเพณีประอ่องโตทุ่งหนึ่งคล้ายเกตโตสราลยังยูโลกรูปันประปีชนามเตี้ยบนโลกมีสำนักประอ่องไอ้ลึกแหล่งโตแต่มาดองพวกประอ่องตรงมีนเปรอะปัญญาหยินนะดอนเปนุลูกมีนใส่เพียบหายมันขาดบ้องไอ้ตีโลเบี้ยสมใดมันอาจบังหันพอตาบังหันลิขิตเพลกามาบัญเจ้าทาริชกาปุจิพร้อมดอกแหล่งชมเอ็นไอ้ชมนั้นสารพิบละอ้อชับเทียบชมเต้บ้านุ่มจ้าเนื้อมีนตีมันตอนออกตีชมเตลกามีนเนี่ยกาเปียกชมต้องเจ้าลูกบิชาตกชมคือจิบหิวผมรักชมไว้บ้านละอ้อผมพดมันแม่จีเนี่ยตุ๊กตีต่อสายกีเตอร์มีนสำนักตีตีใหญ่มากมีนไว้ทำโจรไม่สกนี่ยิงเติมแต่งยิ่งเติร์กเนื้อตีพักใจของงบสเตสันเตอร์ให้ดียิ่งเติร์กมีนแต่มนุษย์สลับแต่ฝันเติมตะโกซีจืดซีนมันอายตามแต่ทั่วไอ้บ้านเฮ้ยเฮ้ยเฮ้ยอ่านให้แต่ให้ครูเปิ้ลมาบาดลูกเหมือนคลายสลับฮัตไอเตอร์คิวเล่บังเอาตะโกซีบอกชมสลับเติบอายระสาเกิดอยู่ระบอกชมบานเฮ้ยครูซาระบอกชมก็อายรู้หนึ่งบานสกได้เนี่ยฉบับมันคือจิตสกัดในเมตตาในเปตเดโกนวินิชัยโตก็กลัวเกิดหัดพาร์ไปกลายฉบับมหาชิงได้อาไว้เด็กวัดฟื้นก็ดำใบแต่ก็ติดอยู่ครูซาตูได้ดำใบก้นใจจำนวนกลายครูซาตูก้นหนึ่งเยอะเตอร์พิจารณาบันตีบ้านในถากโกนดอนเลงกอดแมนตีประกอบชิมเหมือนบ้านกายช่วงหนึ่งช่วยสำราญโตบันทอยปีไปเรียจบกุ๊กไอ้เมียนเกิดเปียร์รำระบำไม้ตีบ้าบองใส่ตรีจบกุ๊กเมนปุ่ยยืนเตรมือหมกเนี่ยยังไหมมันยังเวงตีดเงียดจิตช่างหนังกึดถามาปีไม้บังเรียนก้นเหมือนบ้านละอ้อจังไอเกท่าไอไม้จังไงช่องกรนแต่ทัวตามตัวนิดตีเงียดจิตช่างจ้องท่าอย่ามาช่องมันได้ควอนตีไอ้เหมือนควอแต่ไม้ควอคลังนะบ้าเหมือนควอเรื่องไม้ขมิ้นมกตะจูบครูสาบองพระโอนสัตย์เงียดจังไอ้ทัวตามจิตเจ้าเนี่ยไม้มีนให้พ่อนแต่เติบบานตีเจนฟังบางแห่งท่าสลังครัวซานติดบานตีชิมันเตยชิมเตยสกัดมันลำเอียงไม้ชิมไม้ไอ้ชิมคือขับจีงตึกเสจจัดเพียบนั่งกระไดสลังมันอ่านเมียนปลอมคณีตีก่อนจะสนุปิดแบบเป็ดบะมาสารบังขยิมไอ้ยาคือเนียงชิมมนุษย์ฉลาดกลายเป็นเนียงเอาชิมเตยสุนันนะกรุบไปเด็กชิมเมียนปัญหาชิมตายกับมารอเนียงดอจังไคร้ปัญหาหนุกก็อาจดอสไลบานหายจ้าปัญหาเกิดโลกมาจ้าชนะดอสไลครูนไอ้จำกรอนแต่บัญชีมาเตะระบักยมในใจมาเรื่องไปเรื่องปรับโลกโอ้จังเนี่ยได้ฉลาดคือจิกยมมันตีนี่กินจะเตยนิ่งบัญชีมาเตะยัยปรับยมมาเรื่องปีเมานะบ้านการไปอยู่มาให้เมนพนมมวยในพนมมวยนุเมนไปทำมวยในขนมไปทำมีดำเชือกปูกปูดำไล่ดำเชือกกระทะพนมสัตย์แต่ทมอมันใส่จะจัดพนมตีเมื่อปอนชนำกรอยบรรทออปีรุ่นในจมูกคเนตังจบแดงไทยวีกระรอกขังก้นดำไล่ระบาดพนมในเปดดำเชือกจากบางแห่งก็ได้สลันตะการพนมวีกับบานดังท่าพนมบานลงสลันเตลเลปอกดารสัตกัดพนมนี่จะเรื่องบราชมูจันแมนตีดามเชิญนังพนมมีในใส่บานจูบตายขมีเวสนาบานคณี
มันอาจบังคับบันเตะนี่จ้องสำหรับลึกชมนึงเนี่ยไม่ทมันอาจเตยขี้เตี้ยไอ้ย่าโลกมาจ้ากองปองแต่กัดไอ้นึงโลกมาจ้าเจเนี่ยอายในใจเรื่องบางแห่งไปกำหนดได้ขจมินไอ้ย่าหยาบหายนี่ตาคู่บางชมบัดแต่นะแต่อันมินกำหนดในใจเรื่องเอาชมสตาร์มวยจีบบันเตะเรามาจ้ากัดมันแจ้งตัวประมาณเรื่องเตี้ยก็คือในใจกูชอบสันมองกูชอบสันเตยนี่เหมือนโยเตะบักชมดักตัวเนื้อไม้ทมเนื้อไม้หนึ่งครั้งชมมวยชีวิตบักชมเล็กเล้งตัวบองปนในสารสลักหนึ่งเล้งกระรุกชมเรามาจ้าบ้านมันดังระสายยังไม่เต้นจังกำดอไอเหมือนอาเจชมคือจะเหมือนไตรเรชกามันเข้าตีนี่ยัยไตรหายเรื่องกระไดมันอาเหมือนวินิชัยแต่อาจวินิจฉัยขอบบ้านวินิจฉัยเขาให้อ๋อขูดกระบาดชมตะล้อมมาวิ่งหายเนียงปุกกายบมพอดดูทางวันจันทร์คลามทมในขนมซาวนาก้าเห็นมันลุกจังกงจังปูมุกลงมาจ้าชมเชยลงมาจ้าเมาคือดำไปวินิจฉัยโตอ่อยเนี้ยเนี้ยมันลุกจังกงบ้านในทางเนี้ยมันรอการกรุบดอนลูกมาจ้าเนี่ยไม่เป็นตัวเปิดเมนแต่ลือลูกนี่มีมาได้ยังนะลุดจังกุ้งบกคนครุ่นที่ลึกเล้งเอ๊ะลูกมาจ้าลูกมาจ้าถนัดผู้จริงชมทเวตามลูกมาจ้าโจกบบุบใบชันชับวินิชัยตุแต่จึงสมรมหลักยืนจะไว้คาดหูนานกาวินิชัยตัวจึงมินสุดสายหรือมนุษย์วินิชัยตรึกกระดานจะปะปีชนำจบกุ๊กปีชนำฉันมิงกงตรายแต่ช่วยไม้ฉันมิงปีชนำจูปีเฮ้ยตีปรักษาฟังยงติดตามฉบับมหาชิงเนี่ยประมงตัวหนึ่งก็ตุกจะอายกับจุนมีนตัวท้มกัดกระบาลในตีซาเทระนาบาตุสราบพดจบกุ๊กมาชนะจำนายกาลวงกอในขนมตีบซางเงินตัวท้มกือเตอร์เนรติจำนายตัวสราบกือเตอร์จบกุ๊กมาชนะหรือก็เตอร์จบกุ๊กในตรัมปีชนะลูกมั้ยจ๊ะนี่จะตัวสราบให้ลูกใส่ตัวทางชมมีสมนุมูจังซัวตาเนี่ยดังทางก็ได้เนี่ยติงลุ่ยจึงก็ริชกาได้ตีเตรียมจำท่าเนี่ยมันดังคือขมิ้นกับฮอกจ้าลูกมาจ้าองกอโดยขมิ้นเนี่ยอาแต่ดังท่าเชียงกอริชกาฉันปัจจัยมันดังเรื่องไอแมนเรื่องไอก็ฉันมันดังตายลูกมาจ้าเฮ้ยจ้าจังมันอาเมียนตุ้งปีบอดติงกอตกใจกับจนที่อ๋อจังเตรียมบรรทอยตัวมันเอาเตรียมอีกนำให้เมื่อเตรียมไล่ลูกใส่ตู้มันก็หอดตีเนาะจังลูกมาจ้ากูตายบรรทอยตัวจอบปุ๊กในตรัมประมุ่ยแค่ฮายาที่ปรึกษาฟังเย็นนี้ตรัมเตยซ่อมหัดพอลลูกใส่ตู่ทั้งชมลืมมาทักทำไมนี่ลูกใส่โดยจะมีนก็ออกมันตีแม่นให้ลูกมาจ้าขยมก็ออกขลังนะก็ออกสเตอร์แต่เจนชิมหายขยมปิดที่พิบากตรอมนะลูกมาจ้าออกออกขลังแบบนี้เนื้อตู่ได้จอบปุ๊กก็ให้อายหนึ่งฉลองฉันยื่นกู้ตายเอ๊ะโยฮันพอลพี่บ้านดอกเล่นกวดหลอนตีล้อออกคนลูกมาจ้าออกคนกลุ่มตัวอาออกคนตีมุ้ยเนื้อเทือกประกุนก็เตียงอ้อตลอดบอกวิ่งตีปีทั้งไงตีมุ้ยหนึ่งทั้งไงที่ดับพรำเรียงรอไข่เนื้อเทือกใช้บ่บ่ดอกเรียกตีตอนกรอมันเด็กชนตีเนื้อมันอายรู้ปิดตัวเลยเรื่องนี้ขย่มหนึ่งเพื่อตามการสับราจัดลูกมาจ้าลูกมาจ้าตาการวินิจฉัยนี้ด้วยจิตการส่องสักเรื่องตลอดครุ่นเต๋อบ่บานเนี่ยลูกมาจ้าอาศัยเรื่องกระไดบ้านลูกมาจ้าวินิจฉัยได้พิบสุกระดขย่มขมิ้นเอาไว้ชมตอนนู้นเต๋อแล้วสำหรับจังโจ ยามาจัดการเรื่องเรื่องรองครูหายเนยจัดการโดยให้จนรองครูมันแอบมันแอบตัวตัวบานประมาภัยดำลังเฮ้ยสังคมข้าประถึงอ่อนวัวอาช่วยปูเกตตลอดเตยสลบส่องเตียทำไมแต่ใครลุ่มจ้าลุ่มจ้างช่วยเนี่ยตัดเตยหรอฮอนมันก็ช่วยชมมาดองเตี้ยช่วยไอ้เรื่องไอ้เรื่องนี้ปูยืงแต่ตัวบานคนสมบัติช่วยสมลูซินยินอ๋อชมบานเฟื่อเชี่ยวมันเตยมันแอบพองเตยเย่เล่งเต้ลูซินยินท่าชมอ่านหายหนึ่งไอ้เมียนคนสมบัติทมกอดดังท่าเตยเฟื่อไอ้หายเอ๊ะหายไอ้เมียนมันรู้จะทำเลยจบสั้นจบสั้นจบสั้นโซบอกลุงมาจากตู้พยักช่วยมันซ้อมเอากรุ๊ปเนี่ยเอากรุ๊ปเตะกระหลังกระหลังมอกกระหลังลุงมาจากตู้ช่วยดำนางไอรีร้องกรุ๊ปส้มออกกุลลุงมาจากแต่บ้าน
อยองกอนปรับเงินจิกตาปากกายระบบมันเตรย์มายังครุขึ้นตะเวนเตรซองเตะทำไมทำไมออกคนเดือดจัดลูกมาจ้าผู้ยื่นบานเรื่องเกียร์ประเฟื่องสละมวยจูนดอลูกมาจ้าครุขึ้นจัดละออไปหายผู้ยื่นส่งยื่นส่งมาจนลูกมาจ้าบุกคนได้ประกอบด้วยคนท้อนนิสัยพิบสิ่งสำคัญลูกมาจ้าเป็นจัดองคนถึงออกนี้ชมสมสัญญาหนึ่งถ้วยจะมันไตรมีนสัจจะมันเอาข้อหนึ่งเปลี่ยนเลยสละนี่เต้ลูกมจังปู่ยืนตรอตบเตะหังเลียให้ลูกมจังสมสบายตามเพลิงปู่ยืนนี่ลูกมจังสันหายถ่ายครุ่นสมัยสกสบายอารมณ์แต่ใจรีสลังปัจจะออกจันนะเอาแล้วเนี่ยแต่มีนอำนาจจึงเก็บบกพดในสกสารจังคือจะลูกมจังหายประกอบนะยิ่งมีการเติร์ดเฟอร์ไอ้จะมุนช่อมือทายวิ่งเอาล้อพองนะเนี่ยช้ำเติบตะพลังเมาตีนี้มันตอนรีบจำสรุปบูลซึ่งคำทันลูกมาจากมันประกันตีตีนี้มือเติร์ดทอมมาด้านหนึ่งเรียบร้อยชีวิตสามัญสำหรับชีวิตควีนสไลส์สบายซอสโดยจินิ้งสะสมนะลูกมาจากจังจบออกช้ำได้ทรมชีมายุราและครวนเพื่อสตรีเมเปตีให้ประกอบจะออดหายตามเปิดเติร์ดเป็นนิ้งมันเซย์ตายครวนตายหมกหมดบานนิ้งสะอาดเชิงมุนชงไงนะลูกไม่ใจเจนพิซาตายนี่จะตายสำหรับจัดบังปรกชมตามปรกชมดังเรื่องเนี่ยตั้งปีหายกรอนตามันปรับกลายมีงรุ่นเลยอาเจนพิฮองเลยตกทักเข้มสำนักมาแต่หายเข้มจำจับประดามจีบทำไมก็เติร์ดได้ตามจะรัดบังปรกชมเนียงอายเพิ่งไปเลยก่อนบ้านก็ปันตายเนียงกรมสังคมคลังปีเอ้ยลูกไม่จ้าจังไทยมาได้ระบอกก่อนปีบ้านเจ้าสมรองหนึ่งคืนนะตามปัตเตอร์ขยมมันพัฒนาเรียบการจมูกครูซานเนี่ยเมียนเต้จันมิ้นมันประกันประวัติขยมก่อนจำนายประลูกขยมจังมาอำเภอละอระบอกก่อนปัจจิมีนดำไลเชียงดำไลเตียงโนตีนเป็นนี่เอาไปได้ขยมจังบ้านคือชีวิตสกสารมวยสองคนอำเภอละอ้อก้อนกลายปีนี้พี่มันจังบ้านเอาไว้เต้ละตุกท่าตายมือไปนี้ชิกาอบอ้อจูนปอนนันนี้หนึ่งบองโปรเมียนสุเพ็จมังกุลเอาคนสยองปุยฟูทายเจ้าจุงยัดพองพองเวมองสนชงที่เก๋กามก็หมดชอคิดสักกูเลยทายต้องอย่าหมดกี่กว่านี่อยู่ไปนั่งที่ง้อลองบอกสุยันชื่นมาสีไปแทนเหนียวอยู่หอมหมดเหยาปิดอยู่เชิงสุยสังงอมุยฟังนี่ที่ง้อโอ้ไว้สังซ้ำทายต้องเห็นสังได้ดามยิ่งปิ้งมูลองสุยันชื่นมาสีไปหอดีอยู่หอมมิ่งโดยท่าอยู่ในกู轻一笑的走过，烦恼只因你不快乐，陪你一起痛楚，谁人算来是非？